సరదాగా కాసేపు ఎంటర్టైన్మెంట్ ఇంకా మామూలుగా ఉండదు. బంధం, సంబంధం మనం ఆడేస్తున్న గేమ్. అయితే ఈరోజు ఫ్రైడే క్వెషన్. మీ అత్త, కోడలి, కూతురి, తాత, మనవడి, భార్య, కూతురు మీకేమవుతారు? మీ అత్త, కోడలి, కూతురి, తాత, మనవడి, భార్య మీకేమవుతారు? ఇంకొకసారి చెప్పేస్తున్నాను. మీ అత్త, కోడలి, కూతురు, తాత, మనవడి, భార్య మీకేమవుతారు? మీకు కరెక్ట్‌గా ఆన్సర్ తెలిసినట్టయితే జస్ట్ కమెంట్‌లో ఆన్సర్ రాయండి. ఎవరైతే కరెక్ట్‌గా ఆన్సర్‌లు రాస్తారో వాళ్ళందరి పేర్లు మేము తీసుకొని సాటర్డే రోజు లైవ్‌లో డ్రా తీయడం జరుగుతుంది. ఆ డ్రాలో ఎవరైతే గెలిస్తే వాళ్ళకి రూ. 500 అమెజాన్ గిఫ్ట్ కార్డ్ ఇచ్చేయడం జరుగుతుంది.